ท่านผู้ฟังที่รักและเคารพ ช่วงเวลาแห่งความสำราญต่อไปนี้ เป็นรายการหมอลำจากสำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล อำเภอเมือง จังหวัดมหาสารคาม โทรศัพท์ 721534 จัดทำรายการโดยดิฉันจันทร์เพ็ญ เด่นนภา สำหรับมื้อนี้ขอเสนอยอดลำเพลิน คณะมาลัยทอง มาเล่นมาลำให้ท่านได้รับฟังกันในเรื่อง ปลาข่อนลูกเขย ติดตามรับฟังกันต่อไปได้เลยค่ะ พี่น้องเอ๋ย สาวบัวไลเอาผัวซ้อน งานกินดองก็แล้วทั่ว สาวลำไพผู้น้องเก่าพร้อมพำกัน ทุกสิ่งอย่างว่านั้นมันแล้วทั่วไปเบิด เดือนหกมาพอดีสิว่าใดน้อเจ้า ออกไปว่าเจ้าเว้าให้แฟนฟังลองเบิ่ง เจ้าอย่าอยู่นานหึง พอจันใสออกต่อเรื่อง ให้คนเฒ่าเพิ่นรับฟังเบิ่งดู ฉากนี้ม่วนๆ กับพ่อจันใส ลูกเขยไวไฟ มาลัยทองจัดเสนอผู้ข้า เชิญครับ ละเดือนหกต่อเดือนห้า ฝนตกมาน้ำล้น ทางไฮ่เกินไฮ่ลง น้ำท่วมหงไฮ่หมุน ฝนมันท่วมเล็งเจ้า ผู้ใดมันก็พอกัน คันผู้ใดนอนเว็นแม่นบ่พอละทั้งกา ไปผู้นาสายห้วย สิพอดำแล้วหลับพอ ตัวพอได้แต่รอ ลูกเขยมาฮ่วมบ้าน โอ้ยทางกลาง ฮอดบ่เอาละน้อ โอ้ย โอ้ย ละนา ละเดือนหกต่อเดือนห้า ฝนตกมาน้ำล้นทง ผู้ใดไวก็หากได้ ผู้ใดช้าแม่นบ่ทัน เอ๊ะ แต่ว่าลูกเขยข่อย มันไปทางใดมื้อนี้ คือบ่เห็นหน้าเห็นตาจักเทื่อ ขุนเฮียงเสียงกระเดาเอ้ย ออกมาหาพ่อจักคราวแหน่ลูกหล่า เฒ่าพ่อเอ้ย ผมบุญเฮียงมาแล้ว มีแนวใดพ่อสิว่า ปรึกษามาโลด เจ้าเขยนี่สิรับฟัง เว้ามาโลดพ่อ มีแนวใดน่ะสิรับใช้พวกผมล่ะครับ เว้ามาโลดพ่อ เรื่องหยังก็เว้ามาโลด เสียงกระเดาก็มาแล้ว สิแต่งหยังก็แต่งโลดพ่อ ขออย่างเดียว อย่าแต่งพวกผมไปตายก็พอแล้ว แม่นบ่น้าบุญเฮียง คือว่าจั่งซี้ดอก เดี๋ยวนี้น่ะ บ้านเมืองเพิ่นได้กาได้มุงหมดแล้ว ยังแต่เฮือนเฮาบ่ทันได้อยู่ พ่อน่ะว่า อยากให้พวกเจ้านี่ออกไปไถหุดตากา สวยจักหน่อยน่ะ พ่อสิให้อีนางออกไปส่งเขา มื้อนี้พ่อสิไปธุระจักคราวก่อน ละส่วนบุญเฮียงเขยผู้น้อยสิฟ้าวฟังให้ทันการ ละย้านบ่ทันกับงานพ่อเฒ่าบงการแล้ว แนวเป็นเขยเฮาต้องสู้ ไว้ดูดันให้แล้ว บ่หน้ามืดตามัว พ่อเฒ่าเพิ่นแต่งแล้ว แนวเฮานี่ก็บ่ขิน ทุกสิ่งอย่างตลอดสิ้นต้องสู้ต่อดอกทนอด และบ่เป็นคนน้อใจคดต่อผู้ใดดอกทางนั้น มันนักพอดีแล้วเสียงกระเดาผู้ลุงใหญ่ มื้อนี้พากันไปแบกเอาไถลงท่งกว้างซะเด้อเจ้า อย่าอยู่ดนดอกเด้อเฮา อ้อย ละนา ละนา ไปลุงกระเดา ออกท่งนาเถาะเฮา เจ้าแบกเอาไถ น้องสิจูงเอาควาย เขาบ่ต้องห่อดอก เดี๋ยวป้าบัวไลกับเมียผมนี่สิไปส่งดอก มันสวยแล้ว เรียกกองทัพมากองทัพเรือมาและทัพบก ถล่มหัวใจให้เหมือนครกตำป่นใจคนสามัญ ช่วยบดขยี้หัวใจนารีที่แผ่วพานขาดใจได้เหมือนยักษ์มาร เมืองคานหัวใจนา เรียกกรมตำรวจมาช่วยตรวจสอบรอบข้าง ถล่มหัวใจน้องนาง จะได้ไกลห่างสายตาหลอดดวง หัวใจจริงนักชายได้หลงรักมาก่อน นึกนึกแล้วพี่ไม่กลัว ผ่านมาทรมาน คนจังหายเขาเป็นผู้ชายทั้งนั้น อย่าไปปักสาย ไม่ได้เหลือ ความจริงเนื้อมันหนาพักให้มัน แล้วการมันมีพี่บ่หันไปไกล เพื่อความมั่นใจ ลงตามไปให้ที่นั่น ก็ร้องสหประชาชาติ มาช่วยพิพากษาหัวใจตรง ยิงด้วยสุวัสดิ์ ซัดด้วยนิวเคลียร์ให้สะสม ที่หัวใจให้ตรง ถล่มให้พังทลาย เสียดายหัวใจยังน้อ เสียดายหัวใจยังน้อ เอาให้พ่อเต็มเสื้อเอา หัวใจคนดังมีปอดเบา เอาไว้งาม เป็นมาเป็นเฮาเว้านำดี ใจนารีคือมียามใกล้ ลมหัวใจให้มันแล้ว ให้มันแล้ว และตอนนี้ตาเว็นขึ้น 2-3 โมง แดดพูนแจ้ง ยินแต่เสียงอีแม่บอกให้ไปน้อง ส่งข้าวบ่ได้ฟ้าวก็แต่งเอา ย้านแต่ทางหมู่เจ้าอยู่กลางท่งพากันหิว เป็นตาคิวว่ายามไถไฮ่นาน้อตากา มาน้องมาอย่ารอช้า ไผเอ่ยไผมาออกโต ละอย่ามัวแต่กดส่ง หาห่อข้าวและน้ำ ไปน้ำพร้อม อย่าอยู่โดนเด้อคำเด้อ โอ้ยละนา ลำไพเอ๋ย อย่ารอช้ามาไวๆ มาออกท่ง อย่ามัวแต่กดส่ง หาห่อข้าวและน้ำ ไปนำพร้อมส่งผัว ลำไพฟ้าวๆ แน่น้องหล้า ละส่วนลำไพผู้น้องย่องย่องมา ไว้ถามไถ่ ละเอื้อยสิไปทางใด คือให้ห่อข้าวน้ำไปพร้อมนำกัน ละทุกสิ่งอย่างว่านั้นน้องหากแต่งเอาหมด มีของกินหลายแนว แก้วบองก็มีไว้ พากันไปละเด้อเอื้อย สิไปใสเฮียน้องบ่ปาน หรือสิออกไปท่งนา หาแนวกินมาไปส่งจองก็เดาอาย เพื่อผู้ลุงไปเลย โอ้ย โอ้ย ละนา เอื้อยบัวไล สิไปทางใดคือห่อข้าวน้ำ หรือสิออกไปท่งนา เอาข้าวไปส่งอ้ายบุญเฮงกับลุงเสียงกาดาวบ่ คันสิไปก็มาไปโลด น้องแต่งเอาหมดซุอย่างแล้ว คันว่าจั่งซั้นก็มาไปเถาะน้องหล่า หาบเอาติบข้าวเด้อ เอื้อยสิหาบเอากระติกน้ำ ไปตักเอาอยู่ทางหน้าพุ้นล่ะ ไป ไป ใจปั่นป่วน เสียงฟ้าควรย้ำคำว่าสัน เคยถนอมรักกัน สำคัญก่อนนั้นเคยมี ห่างก็ไม่เท่าไร แต่ทำไมเปลี่ยนไปอย่างนี้ ผู้ชายเนาะผู้ชาย หลอกกันได้เพราะหน้าตาดีๆ ไปแล้วไปลาไปเลย ไม่เคยว่าจะกลับทุกที จนฝนลงเม็ดดำ หน้าดำก็ติดแล้วนี่ ต้นข้าวก็เขียวขจี เหลือก็มีแต่ตากล้านาโน ฝนตกย้อยห้ำลงมาดิ ฝนตกย้อยห้ำลงมาดิ เขียวสะอุ่นแม่ไม้ขจี ตัวพญานาค หน้าไปไว้ตะกร้า ยังบ่ทันดำบาด น้ำลงดินให้ดินโดยเฉพาะ มองหาอ้ายมาไกล ความคิดว่า มองหาอ้ายมาไกล ความคิดว่าตะกร้าขาดน้ำแห้ง น้ำลงไปก่อน ไปว่าจะได้ยินวันนั้นใจก่อน ไปลงไปให้ก่อน แห้งลงกา ปลาก็ยิ่งทำล้น ฝนตกเสียจนเปียกท้องกระจาย ตาไม่เคย หากโชคร้ายผู้ชายหลอกกัน ทำหน้าที่มาเยือนคนกันนา ใจก็ยังมาหาคนสัญญาให้กลับมาเยือน ปีนี้ก็อยากจะมอง ปีนี้ก็อยากจะมอง อยากจะร้องให้ฟังสักที แม่ข้าเกิดมาเป็นมาได้ผ่าน แม่ข้าเกิดมาเป็นมาได้ผ่าน การพระเอกที่มาน้ำตาผู้จน ตามาเงินแม่ขาดผู้มอง ต้องสบายด้วยความสว่างใสน้ำ ฟ้าสีคราม เมื่อยามค่ำอัสดง ค่ำแรงลง เขาคงมีเขาคง เคยเอาเจ้าลงนา ปีนี้นะเพียงฉันหาพร อ่อนรักใคร ไหนไม่มาแล้ว ยิ่งสังคมที่แม่ ว่าที่สาวบ้านดอน เขาคงรวย คงสวยกว่าดอน ไม่ห่วงจะจริงแน่นอน ปล่อยให้นอนกล้าดำนา สนใจหน่อยว่าคอยคนผู้ผ่าน สนใจหน่อยว่าคอยคนผู้ผ่าน บอกว่าจากเธอตุ้มตุ้มเจ้าไม่คอย ถ้าว่าคอยมาคิดใจว่าท่านมานั้นว่าแม่ลูกหลานว่านั้นว่านี้ ดีใจถ้าว่าดำหน้าได้แก่ ดีใจถ้าว่าดำหน้าได้แก่ หัวแก่เล็บลงดินไปถึง หลังต้นต้นก็ว่าจำต้อง หลังต้นต้นก็ว่าจำต้อง หัวใจน้องคนไปบ่คืนบ้าน ไปเอ้ยบ่คืนบ้าน บุญยังเอ้ย มาไถนาแต่เช้า เขายังบ่ดอกทันกิน จนสิวินบัดยามไถให้เดียวบ่ทันแล้ว แนวเป็นเขยเฮาต้องสู้ ทำตามใจพ่อเฒ่าแต่ง เอาจนตาเว้นแดง ให้พ่อแม่เพิ่นยองเด้อลุงเอ้ย อย่าอ่อนเพลียไลเด้อลุงเอ้ย อ้อย อ้อย ละนา ละนา อ้าว ลุงกะเดา คือสิเป็นตาเมื่อยหลายแท้น้อ เขาบ่ทันกิน คันเมื่อยก็อดเอาเด้อ อีกจักหน่อย เขาก็สิมาส่งเฮาดอก คันเขามาส่ง กินก่อนน้องโลดเด้อ น้องสิขึ้นไปหาตัดเอาฮากไถซะก่อน จักคราวซะก่อนลุง ไป ไป โอ้ย นี่จักแม่นมันเนาะ นี่จักแม่นมันเนาะ จักแม่นมันเฮ็ดหยังอยู่ดอก เฮ้ย เมื่อยกะเมื่อย มาเมื่อยแฮงแท้เนาะนี่เนาะ ขึ้นไปนอนอยู่เทิงเถียงจักคราวเบิ่งกันนะ กะเดาบ่ได้เด้อว่าไก่ท้องจับไก่มันพอตาย จนว่าตาเว็นสาย เขาบ่ทันเด้อลงคอง ละคองแต่เมียอยู่ทางบ้าน สิเอามาหมดมิดเมีย จักแม่นให้ดี เมียบ่เห็นน้องบ่พอ เว้ยน้อง อยู่จั่งใดบัวไลเอ้ย โอ้ย อดบ่ได้แล้วเด้อ อดบ่ได้แล้วเด้อ เมื่อยกะเมื่อย สิขึ้นไปนอนอยู่เทิงเถียงจักคราวเบิ่งกันนะ ซ้ำได้กินข้าว เอาจักเงียบเบิ่งกันนะ ละลำไพเอ๋ย ตอนนี้มาฮอดใกล้เถียงนา ปะนามแท้ เห็นแต่ลุงนอนเคียง ฟังเสียงคนสนั่นก้อง เสียงน้อยจนว่าเพี้ยน ละทางตนตรงกะดังเปื้อน คือสิเมื่อยกันหลาย เป็นตาตายแท้น้อลุง มาสั่งนอนเนาะเอาหาย ละหิวของอายจนตาท่วง อย่ามัวนอนเจ้า นอนเหมิดค่ำเหมิดคืน ยังบ่พออยู่บ่เจ้า มากินข้าว จั่งค่อยนอนเด้อลุงเด้อ โอ้ย โอ้ย ละนะ พ่อลุง พ่อลุงเสียงกะเดา ลุกมากินข้าว อ้ายเพิ่นยังไปไส คันลาวบ่มาก็กินก่อนลาวโลดเด้อ อีกจักหน่อยเอื้อยบัวไลก็สิหาบน้ำมาดอก ควรงามอยู่นอนนอนแท้น้อเนาะ เอ้า โอ้โห บัวไลเจ้าซั่นบ่ โอ้ย นี่จะแม่นเจ้านางมาน้อ บัวไล เห็นบ่ทางอ้าย หิวกะหิว เมื่อยกะเมื่อย ว่าแต่ว่าเห็นหน้าเจ้าก็เซาหิวแล้วล่ะว่า มา บัวไล มาให้อ้ายกอดจักหน่อยแหน่นะ กอดมันเป็นหยังเนาะ เมียเจ้าของมันสิเป็นหยังเดี๋ยวนี้ กอดแล้วหอมแก้มพร้อมมันก็ได้อยู่เนาะ มาบัวไล มา มา จักหน่อยแหน่นะ โอ้ย หากินตับกินไส้มึงเอ้ย เอาข้าวมาส่งมึงก็ยังกอดเฮาได้ นี่มันบ่แม่นบัวไลเด้อ พุ้น เอื้อยบัวไลกำลังหาบน้ำมาพอดี เป็นไปจั่ง ซั่น ปล่อย ปล่อยไปเดี๋ยวนี้ เบิ่งดู เอื้อยบัวไลผัวเจ้า แม่นหยัง แม่นหยัง อ้ายเสียงกะเดา เจ้าเป็นบ้าซั่นบ่ จั่งไปกอดน้องกอดนุ่ง ลืมฮอดลูกฮอดเมียเจ้าของพุ้นบ่ อีกจักหน่อยสิบ่ลืมฮอดหำเจ้าของพุ้นบ่ โอ้ย มันบ่ลืม โอ้ย หำเจ้าของมันไปนำบ่เซา ตัวหลายเนาะ อดเด้อใจอดเด้อ โอ้ย บ่ซั่วดอกป้า บัวไล ลุงเสียงกะเดาลาวลืมอีหลี บ่ถือโทษโกรธลาวดอก มันหิวแล้วมันก็ ใส่นั่นแนวกินน่ะ เอามากินซะ มันก็ตาลายเด้อ กินแล้วพวกน้องก็สิพากันไปหาเฮ็ดเวียกเฮ็ดงานต่อซะดอก แนวกินก็อยู่เทิงเถียงพุ้นละ พากันไปกินซะ พวกน้องสิเมือก่อนละ ไป เอื้อยบัวไลเฮาก็ได้ พ่อลุงกะเดา ก็ไปกินข้าวซะ มื้อนี้น้องบ่ถือโทษโกรธเคืองดอก เอาใจบ่ล่ะ อ้ายเสียงกะเดา ครับ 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 อุ้ย มาคันแข้วหลายแท้น้อ ไป ไปหากินข้าวซะ น้องนุ่งเขาก็บ่ถือบ่สาแล้ว ต่อไปอย่าลืมอีกเด้อ ฟ้าวไถนาให้มันแล้ว พวกน้องสิเมือก่อน บุญเฮียง ลุงไปไถนาต่อก่อนเด้อ คันเฮ็ดฮากไถบ่แล้ว คันค่ำก็พากันเมือโลดเด้อ บุญเฮียงเด้อ เอ้ยลุง ไปเด้อ ไปซะ เฮ็ดฮากไถบ่ทันแล้วดอก อันถือมานำนี่ก็บ่เป็นตาเอา น้องสิขึ้นไปหาฮากไถใหม่พุ้นละ แล้วแล้วก็สิเลยเมือบ้านพุ้น ให้ลุงจูงเอาควายเมือนำเด้อ ไป ไป คนละทางกันโลดเฮา วดไม่เบา ยิ่งคร่ำคราใจ รักก็ยิ่งยิ่งใหญ่ ต้องใจเบาวาวาสนาคนจน ความใจน้อย ร้อยกลอนเพลงมา อุรามอง หรือที่จน เกิดมาเป็นคนที่ไร้ราคา ยามมีหน้ามีตาให้เพิ่นคืนรอดสบาย ตาเป็นแต่กาย เว้าบ่ได้ คนบ่มีเงินเดือน ถนนบ่มี รถราบ่มีใช้ หาเงินได้วันวันเดียว ชีวิตก็เบิดทุกด้าน ให้น้อยนั่งมอง นั่งตาลอยใจเศร้า เขาบอกอย่างเราเหมือนไม่ใช่คน เขามองเราเหมือนกระดาษ ไม่อาจจะหนที่คนจนก็ช้ำใจ หนาวร้อนอาวรณ์เหมือนคนทั่วไป คือรักแท้พ่อแม่คือจากไป ยังมีเพื่อใจ ใจโบก ถามจริงๆ ด้วยใจแสน นี่คือเหตุผลที่คนจนบ่มีเธอ จนดังเดินไปเรื่อยๆ จนได้ไปเบิ่งตามรักคนเบิ่งสาวรวยตามตะโกน เป็นบุญบุญมีเงินตรา จะไปยำมาบ้องคุยของก่อน จัดที่นอนกาให้เขานอนให้ก่อน สาวตัวใหญ่ให้เขาได้ง่ายๆ ง่ายๆ เขาบอกว่าเขา เราใช่เกิดมาจน อยู่ในหน้ามนที่มันเลือกเกิดได้ จะเลือกเรื่องเป็นสัมปทานทางรถไฟ สร้างตึกเก๋ใหญ่ร้อยหลังให้แม่ยาย จะได้เสียงเหลือล้น คนจนนอนเยียดนอนกัง คิดหลังคนได้เยอะๆ หน้าเพิ่นก็มี ยังบ้านเพิ่นตรงน้ำลาย ยามยังกายเฮ็ดหน้ากำมับ คนเฮ็ดตกกับคนจนนอน ล่ะพี่น้องเอ๋ย ในตอนนี้ตาเว็นคอย คอยแต่ทางผู้ออกคอย นี่จั่งแม่นสมประสงค์ เคยสองคนมีโทษหายการงานนั้นก็เจ๋งเกิน ว่าตั้งแต่กล่าวเอิ้นตกแต่งไปทางใด มันตามใจของเฮา คู่สุแนวบ่ยอมขาด งานอิหยังบ่เคยเว้า หนักหรือเบา เขาสู่ก่อน สมกับเป็นเขยพ่อ สมกับเป็นเขยแม่ จนตาเว็นนอค่ำมาแล้ว บ่ทันได้ แม่นอวยมา พะลาวมี โอ้ยน้อ โอ้ยน้อ โอ้ยนา เอ๊ะ ลูกเต้าเหล่าเขยเขาเฮ็ดอิหยังอยู่น้อ ปานนี้ก็ยังบ่ทันมาอยู่ หรือว่าสิพากันนอนอยู่ทุ่งพุ้นบ่ พ่อเฒ่าไปธุระก็ยังบ่ทันมา ลูกเขยไปไถนาก็ยังบ่ทันได้มาอยู่ อ้าว อ้าว มาบ่มามันก็เรื่องของกูตั๋ว อีบัวไล นี่จั่งแม่นมึงน้อ นี่จั่งแม่นมึงน้อ มึงแต่งโตไปท่าผู้ใดกะรอกกะเดือแท้ เฮ้อ อีบัวไล ผัวไปนามาค่ำ มึงสินอกใจกูซั่นบ่ มา มาให้กูตบหน้ามึงจักคราวแหน่ มาให้กูตบหน้ามึงจักบาดแหน่ มึงสินอกใจกูติ อีบัวไล อีเมียบ่มักติ เสียแฮงกูมัก เสียแฮงกูหลงมึงเนาะ อีบัวไล กูจักบาดกันนะ โอ๊ย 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 บักเสี้ยงกะเดา เออ สมน้ำหน้ามึงบ่ โอ๊ย บักบ้าขี้ตำมึงเอ้ย มึงมาตบหน้ากูเฮ็ดอิหยัง เสียแฮงกูฮักกูแพงลูกเขย ไปนามาค่ำกูก็เป็นห่วง มาฮอดแล้วเพิ่นมาตบมาตีกู บักเสี้ยงกะเดา บักผีเป่าบ่อยากมึง โอ๊ย โอ๊ย พ่อเฒ่าจานใส เจ้ามาเบิ่งลูกเขยเจ้าดู มันสิฆ่าแม่เฒ่าให้ตายคามือมันแล้ว มาเบิ่ง มาเบิ่ง อ้าว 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 แม่นหยังล่ะบักเสี้ยงกะเดา มึงเป็นหยังจั่งไปฆ่าไปตีแม่เฒ่าจั่งซั้น มึงบ่มื่นหูมื่นตาซั้นบ่ บักสันดานหมา อ้าว โอ้ย แม่เฒ่าซั้นบ่ แต่งตัวงามว่าแม่นสาวส่ำน้อย ผมคิดว่าแม่นบัวไลสิแต่งตัวไปหาผัวใหม่ซั้นเด้อ พอ โทษเด้อแม่เด้อ พ่อก็ได้ โอ้ย บักกะเดามันมือไวไปจักหน่อย ขอโทษเด้อพ่อเด้อ ผมลืมไปอีหลี ขอโทษแล้วมันบ่เซาเจ็บดอก ลืมพ่อลืมแม่มึงบ่ เซานี่แม่เนาะ แม่เฒ่าก็อยู่ส่วนแม่เฒ่าตั๋ว ลูกสาวก็อยู่ส่วนลูกสาว มันเจตนาสิฆ่ากูคักๆ ขณะนี้ท่านกำลังรับฟังรายการหมอลำจากสำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล จังหวัดมหาสารคาม โทรศัพท์ 721534 สำหรับมื้อนี้เป็นการแสดงของยอดลำเพลิน คณะมาลัยทอง มาเล่นมาลำให้ท่านได้รับฟังกันในเรื่องปลาขอนลูกเขย สำหรับทีมงานคณะมาลัยทองนี้ เป็นหมอลำที่สังกัดและประจำอยู่สำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล จังหวัดมหาสารคาม โทรศัพท์ 721534 ติดต่อได้แห่งเดียว หม่องอื่นทางคณะบ่รับรู้ สำหรับมื้อนี้ขอได้รับความขอบคุณจากลูกหลานชาวคณะมาลัยทอง สำนักงานหมอลำสันติภาพบันเทิง และดิฉันจันทร์เพ็ญ เด่นนภา สวัสดีค่ะ สวัสดีค่ะท่านผู้ฟังที่รักและเคารพ ช่วงเวลาแห่งความสำราญต่อไปนี้ เป็นรายการหมอลำจากสำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล อำเภอเมือง จังหวัดมหาสารคาม โทรศัพท์ 721534 จัดทำรายการโดยดิฉันจันทร์เพ็ญ เด่นนภา สำหรับมื้อนี้ขอเสนอยอดลำเพลิน คณะมาลัยทอง มาเล่นมาลำให้ท่านได้รับฟังกันในเรื่องปลาขอนลูกเขย ติดตามรับฟังกันต่อไปได้เลยค่ะ น้ากูเฮ็ดอีหยัง เสียแฮงกูฮักกูแพงลูกเขย ไปหน้ามาค่ำกูก็เป็นห่วง มาฮอดแล้วเพิ่นมาตบมาตีกู บักเสี้ยงกะเดา บักผีเป่าว่าอยากมึง โอ้ย โอ้ย พ่อเฒ่าจานใส เจ้ามาเบิ่งลูกเขยเจ้าดู มันสิฆ่าแม่เฒ่าให้ตายคามือมันแล้ว มาเบิ่ง มาเบิ่ง อ้าว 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 แม่นหยังล่ะบักเสี้ยงกะเดา มึงเป็นหยังจั่งไปฆ่าไปตีแม่เฒ่าจั่งซั่น มึงบ่มื่นหูมื่นตาซั่นบ่ บักสันดานหมา อ้าว โอ้ย แม่เฒ่าซั่นบ่ แต่งตัวงามว่าแม่นสาวส่ำน้อย ผมคิดว่าแม่นบัวไลสิแต่งตัวไปหาผัวใหม่ซั่นเด้อ ขอโทษเด้อแม่เด้อ พ่อก็ได้ โอ้ย บักกะเดามันมือไวไปจักหน่อย ขอโทษเด้อพ่อเด้อ ผมลืมไปอีหลี ขอโทษแล้วมันบ่เซาเจ็บดอก ลืมพ่อลืมแม่มึงบ่ เซานี่แม่เนาะ แม่เฒ่าก็อยู่ส่วนแม่เฒ่าตั๋ว ลูกสาวก็อยู่ส่วนลูกสาว มันเจตนาสิฆ่ากูคักๆ ละนี่ละเนาะเพิ่นว่า เคยจังไรไฟไหม้ บ่เห็นใจผู้เป็นแม่ เกิดแต่น้อยจนแก่ หัวก็มาสิพ้อ โอ้น้อนี่มาสร้างเป็น แนวบ่เห็นมาสร้างพ้อเทื่อ แนวพ้อมาใจหลาย สร้างบ่ตายมันหมดผู้สุคนเป็นแนวนี้ พ่อเฒ่าดีมันยังหาย บักตายไว้ บักตาตัว มันหอดบ่เกรงกลัว เห็นเฮาเป็นทาสสิปีทา แม่นดังมา โอ้ยเด้อน้อ โอ้ยน้อ โอ้ยน้อ โอ้ยนา เฒ่าพ่อจาน เมื่อมันถึงขนาดนี้แล้ว เจ้าสิเฮ็ดจั่งใดก็เฮ็ดโลด หรือเจ้าน่ะสิปล่อยให้มันลอยนวลอยู่จั่งซี้บ่ พ่อเฒ่าอันนี้ บ่ได้ บ่ได้ เป็นแบบนี้ข้อยปล่อยไว้บ่ได้ ข้อยต้องหาผู้เฒ่ามาบอกมาสอนมันให้ได้ ลูกเขยแนวนี้ อย่าปรับใหม่เถิดเจ้าพ่อ เราเพิ่นว่าเขยต่างบ้าน บ้านมันต่างเนาะหลายส่วน คนทั้งมวลบ่คือกันฮอดประเพณีบ้าน เราเพิ่นว่าแนวพันหวาน อย่าสู่เอาไปบ้าน คนบ้านมันสิเสียม ผิดขนบธรรมเนียม พาพี่น้องแตกบ้าน คือแนวหวานต่างส่วน ละคนเอ๋ยคน เพราะศีลธรรมคนบ่ล้วน พาปั่นป่วนแต่ทางผิด มีหลายคนหลายคิดต่อกันพัน คือกันกับลูกเขยข่อย บ่เป็นตาสิได้เฟิง คันอยู่ไปนานหึง แห่งสิแก่งนอกวน อันมันทาง ฮอดพ่อตา โอ้ยเด้น้อ โอ้ย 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 ละนา บักเสี้ยงกะเดา ให้มึงสำนึกตัวไว้ด้วย กูกับมึงคือสิอยู่นำกันบ่ได้ดอก อีบัวไล ให้พาผัวมึงออกเฮือนซะ ส่วนบักบุญเฮืองให้มันอยู่นำกู ไป เขาอันนี้ก็ได้ มาไปหากินข้าวเถอะ มึงได้ยินบ่ล่ะบักเสี้ยงกะเดา ได้ยินอยู่ครับ พ่อมึงว่าจั่งใด มึงมันบังอาจโพด บ่เจียมสังขาร ไปบัวไล พามันออกเฮือนซะ อย่าว่าแม่นี่ใจร้ายใจดำเถาะ ลูกแม่ก็เป็นลูกแม่คือเก่า แม่สิไปหากินข้าวนำพ่อมึงก่อน ไอ้เสี้ยงกะเดา ให้ข้อยถามเจ้าคักๆ แน่เถาะ เจ้าเป็นบ้า หรือเจ้าเป็นคนดี เจ้าหลง หรือเจ้าลืม เมียกับแม่เฒ่ามันคือกันหม่องใด หรือเจ้าปองร้ายสิฆ่าลาวซื่อๆ บ่ บัวไลเอ้ย อ้ายบ่หมายปองฆ่า ให้ลาวตายเอ้ย คือเจ้าว่า ปองฆ่าก็ไปตบหน้าเพิ่นเนาะ ละคุณบิดามารดา ละคุณพ่อเฒ่าคือแม่เฒ่า อ้ายยอดใส่หู ละทุกสิ่งอย่าง อ้ายบ่เคยคิดชั่ว เด้อคิดชั่ว ให้ฆ่าแม่ให้ลาวตาย แต่ว่าใจของชายมันต่างคนแท้นอน บางวันดี บางวันฮ้าย ใจ เป็นหลงหลงลืมลืม เด้อเมียอ้ายอย่าฟ้าวว่า และคืนนี้ดีกันสา พ่อเฒ่าเพิ่นเด้อแต่งแล้ว ละมีอ้าย ให้แต่งตามสวยงามงาม เอาบัวไล จักอ้ายเป็นจังใดดอก เป็นหลงหลงลืมลืม จำแน่บ่ได้แน่ หรือว่าเป็นนำอ้ายไข้หมากไม้ มาตั้งแต่น้อยๆ พุ้นบ่ ไป ออกเฮือนก็ออก คือพ่อเฒ่าเพิ่นว่า พ่อเฒ่าเพิ่นให้พวกเฮาออกเฮือน เฮาก็ออกกันตั๊วเนาะบัวไล ตึกบึกซึมบึมซื่อบื้อ โอ้ย บักห่าอ้อมมึงเอ้ย ว่าแม่นได้ผัวดี กาบ่แม่น บ่ได้แท้ บ่ได้ผัวพ่อกระเทิน ไป ไปหาเอาผ้าห่มแพรถือ ออกเฮือนคืออีพ่ออีแม่เพิ่นว่า บัวไลเอ้ย วาสนามันมีหน่อย ได้มีผัวบ่เต็มส่วน ควรบ่ควรได้ร่วมแล้ว สิเซาฮ้างก็บ่เป็น เฮาต้องแล่นต้องเต้น สู้ต่อบ่ยอมถอย คอยแต่หาทางดีบ่ให้มีแนวเปลี่ยน 2-3 เดือนไปทางหน้า คันบ่เซาสิฮ้างยา คืนนี้มาไปสา พ่อแม่เฮาเพิ่นแต่งแล้วก็ได้ อย่าอยู่เฉย ผัวนางเอ้ย โอ้ย ดาเด ไปไป หาแต่งเอาของ เอาหวดเข้าไหมวย ไปอยู่ตูบต่อเหล้าหลังบ้านพุ้นน่ะ ตั้งแต่จากสงกรานต์จากมานานได้ผ่านไป อยู่กับใครกันยังจำได้ เคยลืมเพื่อน จากกันก่อน ก่อนที่น้องมาเจอกันจะเบื่อ ว่าเดือนเมษามาเยือน ทำมาเบื่อเป็นรักกัน กันยิ้มบาง เธอก็โผล่ยิ้มให้ หมวกสีแดงเธอใส่ ใครๆ ก็สาดน้ำพลัน รถน้ำเดียวด้วยกัน วันทั้งวันกลับมาเที่ยว เป็นทางด้านอารามวัดใหญ่ ผ้าพระไตรหลังเขา ลายไต้สีส้ม ของหลวงปู่ที่มา มุงมองของตัวสาธิตเป่าบ้า วันเหนือวันไกล ไกลไกลสนสน สุขล้วนๆ ยังสิต่อวันงาน กับเธอบ้านที่บ่มีกับผม สำกับวันนี้ มีแนวเล่นสวนกันหาเดียว เกี่ยวแขนเกี่ยวก้อย เกี่ยวก้อยจ้าจ้า ชาตะวันเป็นด้วยกันเป็นคู่สองเรา เป็นเพียงเธอเบาๆ เธอได้มาว่าฉันเป็นตัว เธอจ้า รอยเด็บเธอควร ที่วันสิวันบาง รอสนุกวัน อย่าต้องกลัวเขานะ รู้ไหมไม่เคยเข้าอกตัว จำได้ดี จำได้ดี ทำไมหนูขอวันนี้ จะมีเหมือนวันนั้นเลย วันนั้นเธอและฉันไม่เคย วันนี้ที่ได้เคย ทำที่เคยมาเห็นเรา ยังเอาคิดไปหา ยังมีปัญหาใจอ้ายบ่ม่วน ที่หวนคิดถึงมื้อนั้น ยังได้บ่ละเด้อ หากเคยคนใหม่มาตอบ แก้มหอมเก่าตอบบ่ได้ ไปมาทำลายหัวใจน้องเอ้ย สำรวยเอ้ย หลายปีมาเวลาผ่อนนอนคนเดียวมันว่างเปล่า แล้วคิดอยากหาเด้อผู้เว้าแลงเศร้าสิอุ่นใจ แล้วย้านตั้งแต่บ่ได้ เด้อบ่ได้ตัวมันจะบอกคือเขา จากมันไผสิมาเอา บัดหาเฮาสิหาสูง ดูลีลาบ่ทันได้ไผเด้น้อสิเป็นผู้ ให้แฟนจับตาดู พอสำรวยหาผู้สอน มันสิได้บ่ละยายสายแดนเฮา โอ้ย ลันนาเด้อ หลายปีมาเวลาข้ามสงคราม ใจมันฮ้อนหู คิดอยากหาคู่ซ้อนนอนร่วมสิอุ่นใจ บ่าคืนนี้สิลองไปเว้ายายจำปามันกันนะ หาลาวเอา แล้วพี่น้องเอ๋ย ยายจำปาภาวะเต้นเว้นคืน ฮอดบ่เป็นตาอยู่ โอ้ย มานอนไต่ตองดู คือจังโตนอโพดหายหลายปีแล้วแต่ห่างผัว และในปีนี้ทั้งหัวใจคิดว่ากรรมกิเลสตัณหา แต่ว่าจนปัญญา เพราะว่าโตเป็นยายแล้ว ละมันก็เลยแม่งแป้วในหัวใจ ก็แล้วทุก คิดอยากได้ตั้งแต่ผัว บ้านเมืองเพิ่นละสิเว้าเพิ่น แม่ยายเฒ่า แม่นละบ่สนใจคนเอ่ย โอ้ย ละนา มาปีนี้มีแต่กลุ่มพ่อปันกลุ่มงุ้มหัว ทั้งหัวใจอยากเอาผัวมาฮ่วมนอนให้มันแล้ว แนวว่าโตเป็นแม่หม้าย ลูกชายหนีแห่งว่างเปล่า คิดอยากมีคู่เว้าคือสิเฒ่าบ่เป็นเด้ อ้าว นั่นพ่อสำรวยลาวสิไปไสน้อนั่น ลอแม่จำปาเอ๋ย ละข่อยนี่มีเด้ใจของอยากปองดองพี่น้องใหม่ ละอดบ่ล้นทนบ่ได้ ใจมันวุ่นอยู่บ่เศร้า หรือว่าทางฝ่ายเจ้า เด้อฝ่ายเจ้า สิเว้าว่าดอกแนวใด ไปคำนวณโลดเด้อ อย่าให้กายมื้อแลงนี้ รอดีแสนดีละเนาะ เจ้าสองคนเว้ากันพอ ละให้มันไปตามของ เป็นผัวเมียกะว่าได้ เด้ออ้ายเจ้า อย่าสู่อ้ายสายน้ำหา โอ้ย ลันนา แม่จำปาเอ้ย เจ้าก็เป็นแม่หม้ายผัวตายบ่ได้หมาย ข่อยก็เป็นพ่อหม้ายเมียตายบ่ได้หมาย สองคนเฮามาเป็นพี่น้องใกล้ให้มันแล้วทั่วไปเถอะเนาะ คือสิเข้าใจแล้วเนาะ เว้าส่ำนี้ก็ได้ แล้วพ่อสำรวยเอ๋ย เจ้าอย่ามากล่าวเว้าให้ยายแก่น้อตายใจ เอากันไปบ่พอคาว ถ้าปล่อยวางให้เป็นหา แล้วบ่คือนางคือเฒ่าพอกันได้ลูก โอ้ย คันสิตกลงความ ย้านบ่จริงจังเว้า คันเอาแล้วบ่ซื่อตรง ลงห้อยงงไปทางหน้า ปาให้เฮาเป็นห้างเตียง แล้วพ่อสำรวยเอ๋ย คันมักเดียวใจเดียว ยายจำปากะบ่ โอ้ย ทางเจ้า ให้แต่งยายแน่เด้อชาย โอ้ย ละนา แล้วพ่อสำรวยเอ๋ย คันสิเอาเมียซ้อนเมือนอนนำ อย่าเว้าง่าย ถือว่าโตเป็นชายเอายามใดก็ได้ ทางยายนี่บ่ยอมเด้ มีเท่าใดก็ต้องแต่งกันตั่ว ไปมื้อนี้เมือสา ข้อยสิลงไปวัดก่อน เตรียมเงินค่าดองไว้โลด พ่อสำรวย เออ มันเว้าง่ายปานนี้บ่ ให้เฮาไปเตรียมเงินค่าดองไว้โลด บ้า จั่งใดก็ได้แน่นอน มื้อนี้เฮาต้องเมือซะก่อน มาแล้วเด้อ มาแล้วเด้อ แฟนมาแล้วเด้อ มาเด้อ แฟนฟังเพลงเอาเด้อ ลำเดินเอา สาวเซลอยู่หลัง เสียงบางอัน คอยยอดดี เป็นเสียงเพลงก็คือบ่เป็นหยัง ไอ้ยาดันน้ำมันคนรุ่นเบา เมาเกิดกับเด้อ ตั้งคนละเขาคนแบบนั้น เขาคนแบบนี้ เจ้าอย่าลืม ได้เบิ่งเขาเจ้าสิเป็นเบิ่งเด้ ให้เขาเรียกเจ้าสิฮ้องสิฮ้อง บ่โดนท้องใหญ่บ่โดน บ่โดนท้องใหญ่บ่โดน สิร้องไห้ฮ้องก็ต้องเมื่อใส่เกิน เดี๋ยวเดินสงสารหลานน้อง อยากจะน้องให้พ่อแม่รำคาญ คุณมังเพื่อนแบ่งปัน คุณมังเพื่อนแบ่งปัน ความสำคัญมันจักกะน้อยจักกะน้อย ยังเดียยังเดียแล้วเอาสำลีไปซอยมันเลยเตือนแก่นี่ซอยหมูคอยอยู่ตุ่มลิ้นเราลงไป มื้อนี้ได้ทั้งม่วนทั้งกินสมจิตพาเว้นม่วนนี้อาตึง ม่วนนี้อาตึง ตึงตึงโตตึงตึง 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 มาตึงแก่น้องเอ้ย ป้าเอ้ย เอ้ย ป้าเอ้ย เอ้ย ไปแม่ใส่แก้วอยู่ใส่ คือสิให้ยามเมื่อมันเป็น กินเหล้ากินแล้วยาเศร้ามันง่วง ต้องกันก่อน จานอนจานำ เขาทั้งตัวเจ้ากันเล่นบ่เถิง ตุ้มเบิดเบิ่งมาตุ้มเบิดตุ้มเบิ่ง ป้าก็เลยกระนำเหล้าพาวิน เอากิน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  ไปบ่วินจะเป่าต้องมานอน มาตอนไปละสิลงไล่ม่วน ฉันชวนกลับบ้านกลับช่อง ผมเมายาดองจนหูสั่นทีลีเกิน บ่ถึงกระเสียงที่เสียงกอง ผมคิดบ่ทองบ่ลาเจ้า ไปนอนแล้ว พี่น้องเอ๋ย พ่อสำรวยเอาเมียซ้อน ยายจำปาก็เว้าง่าย ทั้งสองกำสองฝ่ายตกลงกันเรียบร้อย พอปานอ้อยเข้าฮ่วมกอ พอปานกอดึงนาว เข้าใส่กันเป็นบ้านแก่น เป็นสายมิงสายแน่น อยู่นำกันชั่วเฒ่า ละน้อเจ้าอย่าห่างกัน ฉากต่อไปนี้นั้นมาฟังเบิ่งสาวบัวไล ลาวสิว่าจาไผ ต่อไปจั่งใดท่าน ม่วนๆ กับสาวบัวไล ไลทองจัดเสนอผู้ข้า เชิญครับ จ้าพี่น้องเอ๋ย สาวบัวไลใจฮ้อนๆ นอนในเฮือนสะดุ้งตื่น มืนตามาผันแม่นแจ้ง พอดีแล้วได้ตื่นมา พวกพ่อลุงแม่ป้าพากันก่อดังไฟผิง ไถเฮือนโตบ่ติงเคียง มาสร้างนอนเอาหาย ตาเว้นสายพอดีแล้วบ่เห็นแววว่าสิตื่น นอนเบิดค่ำเบิดคืน จนว่าแดดทั่วฟ้าบ่เห็น แม่นตื่นเลย โอ้ยเด้น้อ โอ้ยละนา บัวไลเอ๋ย พะวงหลังพะวงหน้าเอาผัวมาบ่ได้เถิง อยู่ไปเหิงพะแนงพอ โอ้ นอนี่จั่งแม่นเวร ตานี่ยังบ่ทันละตื่นอยู่ ไอ้เสียงกระดาว ไอ้เสียงกระดาว มันพอตื่นแล้วเด้ ตะเว็นขึ้นสูงบ่แฮงแล้ว นอนคนแท้นอนนอน เอา เอา ตื่นขึ้นมาพันบิดคิงอยู่หั่นละ อย่าสิฟ้าวไปล้างหน้าล้างตา จักหน่อยมันสิตกนอกซานตายอยู่ เป็นมันเสียแล้วสัญญา บ่ให้มาก็ให้รัศมี เป็นมันเสียแล้ววันนี้ สัญญาว่าที่คนไม่มีแน่นอน ตอนยามเช้าเฮาบ่พบ ตอนยามเช้าเฮาบ่พบ เพื่อได้สมัครเสมอ แล้วว่าแพ้แล้วตั้งแต่เจ้ามันวางใจเป็นเพชรแน่นอนเมืองย้อย ไว้ใจมันสิหันหลังบอกว่าจะจ้าใจบ่มันนำกันแค่เด้อ เอาให้เบอร์ว่าบ่ลงไหล เอาให้เบอร์ว่าบ่ลงไหล ผู้ชายใจสามัญที่บ่จะให้นำ ที่บ่จะให้นำกัน ขณะนี้ท่านกำลังรับฟังรายการหมอลำจากสำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล จังหวัดมหาสารคาม โทรศัพท์ 721534 สำหรับมื้อนี้เป็นการแสดงของยอดลำเพลิน คณะมาลัยทอง มาเล่นมาลำให้ท่านได้รับฟังกันในเรื่องปลาข่อนลูกเขย สำหรับทีมงานคณะมาลัยทองนี้ เป็นหมอลำที่สังกัดและประจำอยู่สำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล จังหวัดมหาสารคาม โทรศัพท์ 721534 ติดต่อได้แห่งเดียว หม่องอื่นทางคณะบ่รับรู้ สำหรับมื้อนี้ขอได้รับความขอบคุณจากลูกหลานชาวคณะมาลัยทอง สำนักงานหมอลำสันติภาพบันเทิง และดิฉันจันทร์เพ็ญ เด่นนภา สวัสดีค่ะ สวัสดีค่ะท่านผู้ฟังที่รักและเคารพ ช่วงเวลาแห่งความสำราญต่อไปนี้ เป็นรายการหมอลำจากสำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล อำเภอเมือง จังหวัดมหาสารคาม โทรศัพท์ 721534 จัดทำรายการโดยดิฉันจันทร์เพ็ญ เด่นนภา สำหรับมื้อนี้ขอเสนอยอดลำเพลิน คณะมาลัยทอง มาเล่นมาลำให้ท่านได้รับฟังกันในเรื่องปลาข่อนลูกเขย ติดตามรับฟังกันต่อไปได้เลยค่ะ อยู่ๆ มาบอกรักเขา อยู่ๆ มาบอกรักเขา ใจผู้บ่าวทำไม ทำไมต้องน้องคนจา ต้องมามาต้องไปไปทางเดินทางต่อไป เกือบสุดทาง ต้องทำมาเป็นเป็นทางหัวใจผู้บ่าว มาเป็นเป็นทางหัวใจผู้บ่าว ใครผิดใครถูกก็ถาม ใครผิดใครถูกก็ถาม คนเห็นคนตาข้างตา ว่าอย่าพานหัวเมีย ตาเมื่อกันเอาว่า เรายอมรับที่ไม่ดี ตัวผู้หญิงบอกชวน ไม่อยากรบกวนและลอกไว้ลงคอ ไม่อยากรบกวนและลอกไว้ลงคอ อย่าอย่างน้อย อย่าอย่างน้อย ได้เป็นคนบ้าน ขอสงสารนะก็ทำต่อไป ไปเข้ามาเลย ตั้งเกยเช็ดที่หูเบา ตั้งเกยเช็ดที่หูเบา ก็ผิดคือเฮา ตั้งมันคงแล้ว ไม่มีเพียงแววว่าจะเลิกกัน มันก็เป็นไป ไม่มีเพียงแววว่าจะเลิกกัน มันก็เป็นไป บอกขอต้องแพ้บอกมา ก็ต้องรีบไป ใครมาทำว่า ไม่มีตัวเรา ก็คนเบาคงรา ไม่มี เดียวก็มองเห็นสวยงาม ได้ที่สร้างเรื่องยามคอยค่ำ ได้ที่สร้างเรื่องยามคอยค่ำ ได้ใช้เป็นต้องคำสร้างเรื่องแผ่นดิน ต้องได้คนคนใจคน บัวไลเอ้ย เจ้าสิไปไสล่ะ จั่งเสียงจ๋าเอ้ยเดินใส่ อ้ายพวมนอนหลับไหล ฝันเห็นแต่เลขท้ายพวมสิเข้าล็อกกัน ละคันแม่นเจ้าบ่เอิ้น เด้อว่าเอิ้น บอกว่าต้องเจอ ละมีเงินทองอยู่ในถุง บ่ทุกข์จนละนอน ความฝันดีสั่งมาเอิ้น ให้น้องเมียเด้ออาย มื้อนี้ตาเว้นสาย สิไปไสแล้วล่ะเจ้า จั่งวอน แม่นใส่บัวละน้อง อุ้ย โอ้ย นี่เจ้าแม่นน้อบัวไหล นี่เจ้าแม่นเจ้าน้อ ความฝันดีๆอยู่ บัดมาปลุกกันก่อน คันเจ้าบ่ปลุกนั่นบ่ โอ้ย แน่นอนเลย ข้อยได้เลขดีแน่นอน แต่ว่ามื้อนี้เจ้าสิไปไส จั่งปลุกผัวแต่เช้าแท้ หรือว่าเจ้าสิไปเลี้ยงควายซั่นบ่ ละบัวนางเอ๋ย มื้อนี้ตื่นแต่เช้าอยากเว้าเรื่องแนวมันเป็น บอกว่าโลด เห็นบ่น้อ เขาไปคู่สู่เฮือนพอแฮงแล้ว แนวมีสองสอนมานำกันก็ต้องเป็น ผู้หนึ่งไปกำพุ้น ผู้หนึ่งไปกำพี้ ละน้องอ้ายต้องแบ่งกัน ส่วนว่าทางน้องนั้นว่าสิอยู่ในเฮือน หาขอตองน้ำเขาถ้าเฮ็ดบุญละน้องอ้าย ส่วนนางชายให้ไปเลี้ยงควายสางเด้อน้องว่า มื้อนี้ไปกันสาง ตาเว้นมันสิเที่ยงแล้ว ไปเลยอ้าย อย่าอยู่โดนเด้อแฟนเด้อ โอ้ อ้ายเสียงกระเดา มื้อนี้น่ะ น้องว่าสิให้เจ้าน่ะไปเลี้ยงควาย ส่วนน้องน่ะสิไปหาขอตองไว้จะห่อข้าวต้ม เฮ็ดบุญข้าวสากนำเพิ่นซั่นดอกอ้าย เด้ออ้ายเด้อ น้องไปขอตองก่อนเด้อ บ้า มื้อนี้เฮาต้องไปเลี้ยงควายเปลี่ยนเมีย หลายมื้อแล้ว เขาก็คงสิเมื่อยสิล้า เขาก็คงสิอยากพักผ่อนอยู่คือกัน เขาสิไปทำบุญทำทาน เฮาต้องไปเลี้ยงควายเปลี่ยนเมียเบิ่งกันนะ ที่รู้แน่ที่สิแต่เพียงคิดถึง ถ้าจังบ่รู้อยู่เพียงลมลม เขาคือน้องแล้วกลายเป็นน้องลมตายเลย เพราะความลมหลับลงนะสักที คนจนนั้นไม่มี ได้เพียงนี้ ได้แต่เอาใจเสียใจ มากกว่านี้พระพรหมนั้นท่านไม่ให้ รู้แก่ใจหาทางออกที่ดี หัวใจตัวเอง อยากความเวงหลอกตัวเองให้นอน มีสิทธิ์แค่นี้ อย่าวิงวอน กว่าจะนอนแสนทรมาน เป็นดักดานกินตอกโซโซใจเอ๋ย เขาว่าสิทธิ์เจ้าบ่มี ในโลกนี้แม่นเจ้าฮักปานใด ไปนอนเจียงบ่มีเป็นไอ เฮ็ดจังใดจังสิได้แบบฝันนั้น เป็นความฝันเจ้าจะได้ทันที เป็นจริงอย่าเว้าเศร้าเจ้ามัว อย่าชวนรักเกินไป อย่าไปว่าจะเข้ามาวัน อย่าไปว่าจะได้เชิญชวน รัก เพียงคิดถึงก็พอ นี่น้องขอเป็นแต่เพียงความฝัน กำแพงรักเป็นกัน แม้สวรรค์ไม่เข้าข้างเรา เอ๋ยจงมาดัง เพียงคิดถึงเจ้านาที ใจพี่พี่วันวันนั้น รักคุณกองน้ำตาเศร้าสนา เศร้าสนา เศร้าสนา เศร้าสนาวาสนา เพียงได้คิดถึง วันคำหนึ่งคนเสียบ่ได้ สิเจ็บหัวใจ พี่พี่น้องเอ๋ย ละเดือน 11 หัวลมตอง เดือน 12 เขาดอถอก ออกพรรษาแล้ว เอาพระเจ้าห่วงเขาผัดกวยกัน นับตั้งแต่มื้อนั้นจนมาฮอดมื้อนี้ มันถึงที่สิทำบุญ บ้านเฮาเคยจัดกันคู่สู่ปีบ่มีเว้น เป็นประเพณีเขาทำมาตั้งแต่ก่อน ตกมาถึงบัดวาน ลูกหลานแลนสืบต่อ ลันเจ้า เฒ่าแม่ทอง โอ้ยเด้อน้อง โอ้ยละนา แม่เฒ่าเอ้ย เจ้าอย่ามัวนอนนิ่งบ่ติงคิงคือบ้านเพิ่น หาห่อข้าวห่อน้ำไปลงต้อนใส่ปลาเฒ่าๆ บักบุญเฮียงมันไปไสละเฒ่า พ่อเอ้ย เจ้าสิมีหยังเว้าหนักหรือเบาลูกสิซอย งานเล็กๆน้อยๆ ผมนี่สิซอยมือตัว มีอันใดเฒ่าพ่อ เว้าให้ผมฟังเบิ่งก่อนนะ หรือเพิ่นสิไปหยังเฒ่าแม่ ละบุญเฮียงเอ๋ย เดี๋ยวนี้เดือน 11 ขึ้น สิพอเพลงแล้วลูกแม่ คันสิมัวตั้งแต่นอนในเฮือนอยู่แต่บ้าน ผู้ป่านั้นสิบ่มี สำหรับในมื้อนี้พ่อเฒ่าแต่งทางไป ให้มึงหาแนวเฮ็ด ถ้าตรงป่าอยู่นาน้อย ลมไหวๆพอดีแล้ว ป่าบวมลงลูกหลาแม่ เจ้าอย่ามัวตั้งแต่ห่วงนำเมียน้อยอยู่เรื่อย มาไปถอน ออกทงนาเด้อเฮียงเด้อ โอ้ยน้อยนา บุญเฮียงเอ๋ย มื้อนี้น่ะพ่อมึงว่าสิพาไปเฮ็ดต้อนใส่ป่าอยู่นาซั้นดอก ไปลูกหล่ามาฟ้าวไป แม่นี่แฮ่งย้านบ่ได้ป่ามาใส่บุญข้าวสากคือบ้านเพิ่น ไปบุญเฮียง คันเข้าใจแล้วเฮาก็มาฟ้าวไป แม่เฒ่าเจ้าไปหาเอาห่อข้าวห่อน้ำเด้อ ส่วนบุญเฮียงนี่ไปหาเอามีดเอาพร้าแหน่ลูกหล่า พี่น้องเอ้ย เพิ่นว่าเป็นเขยนี่อยู่นำกันก็ยาก ต้องเอาใจพ่อแม่ งานเล็กๆน้อยๆ เฮานั่นต้องซอยมือ มื้อนี้สิไปหาเอามีดเอาขวานไปเฮ็ดต้อนนำลาวก่อนนะ ไม่ไกลไม่ไกลบ้านเราใกล้โรงเรียนชายคา ไม่ไกลหรอกนะความเป็นอยู่เรารู้กันดี ไม่ไกลไม่ไกลพ่อเธอจากบ้านนาหลายปี กลับมาคราวนี้เธอกับพี่ห่างกันแสนไกล จากบ้านนาหลายปี ได้ทำงานดี ส่วนพี่อยู่กับคันไถ ผิวพรรณผุดผ่อง นวลน้องแต่งตัววิไล หน้าทันสมัย ไม่เสมอเธองาม มีหยังห้ามหัวใจได้บ่ พ่อบ่ไกลบ่ไกล คืออ้ายฮักนาง การฮักบางไม่ใช่หนุ่มนุ่มตอบไปซ้อมดูหลายคืน มีหนุ่มอยู่แถวนี้ มีมาเว้าหลายคนจอบส่อง เลี้ยวไปทางบ้านเขา เขาขึ้นนำเฮือน หัวใจเลือเลือน คนนั้นเป็นเพื่อนหรือแฟน เห็นคุยกันยิ้มแป้น เป็นแฟนหรือเป็นเพื่อนชาย ปวดลูกตา ภาพตรงหน้านั้นมีความหมาย ต่อทางทำลาย ปองร้ายที่ระวัง ไป ด้วย ทำกันเป็นหมู่อยู่เช่นกัน พี่น้องทุกท่านในสุนา ไปรับจ้างเสียหญ้าให้ในหลวงเจ้ามาหลงลืมไว้บ่ซ้ำคนเมืองไกล ไปมาเล่นกันใหม่ไม่นวลนะน้อง พี่บอกตรงที่เจ้าบ่าวเจ้าสาวคือ ไม่ไกลไม่ไกลก็เราแต่งงานกันนะเออ พี่กับเธอเราอยู่อย่างปัญญาสามี มันดีเป็นเฮาคนเมืองไกล มันดีเฮาคนเมืองไกล มีอันใดก็ฮู้กันได้ง่าย เจ้าอย่าหมายมักชายอื่นคุณ คนกำกำเมือง ไอ้บ่เปลี่ยนหัวใจเป็นอื่น ไว้คนอื่นคนเมืองไกล คนเมืองไกล ละตอนนี้มาฮอดใกล้หม่องสิใส่ละเด้อเอ้ย สิลงเอยจังใดดีบัดหามาดนแล้ว แนวเฮาเตรียมมาพร้อมกันยังไงสิแล้วอ้าย เฮาต้องจับต้องบายไม้ท่อนเล็กท่อนน้อยมาห่มเข้าอาศัยกัน ทุกสิ่งอย่างว่านั้นเฮาต้องแล่นเฮาไปหา มาลูกมาอย่ามัวเฉยมาซอยกันให้มันแล้ว แนวสิเอามากันให้ป่ามันเข้าดี มื้อนี้บ่เสียที ต้องมีหวังว่าได้ป่ามาไว้ ถ้าใส่บุญละน้อ โอ้ย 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 ละนา คุณยังเอ้ย คันเฮามาฮอดแล้วจังซี่ เฮาก็มาฟ้าวไปตัดไม้ ให้แม่มึงเฮ็ดให้อยู่ในกินถ่า ไป บ่เป็นหยังดอกพ่อ ลูกสิไปเดี๋ยวนี้ล่ะ ไปพุ้นทางโลดเด้อ ให้พ่อไปตัดไว้โลด ลูกสิไปแบกเอาดอก เฒ่าแม่ เฮ็ดแนวกินไว้โลดเด้อ ลูกไปตัดไม้มาก่อน ฟ้าวๆ จักหน่อยแหน่ล่ะ เฮ็ดแนวกินนั่นน่ะ เออ บ่ยากดอก ไปซาลูกหล่า เรื่องแนวอยู่แนวกินน่ะ แม่สิเฮ็ดไว้ถ่าดอก บ่ต้องห่วงเรื่องแนวกิน รับรองว่าแซ่บแน่ๆ ไปซาลูกหล่า ไปซา และตอนนี้พวมเที่ยงแล้ว แนวกินบ่ทันเฮ็ด ลูกเขยโตกะพวมหิว สั่งแม่ยายให้เร็วฟ้าว ยายกะสาวมือขัว บายเอาปลามาต้ม คนใส่กันเรียบร้อยไว้คอยถ่าผู้ลูกเขย เว้าบ่ทันพอเขา มันพัดยิ้มเปยเปยคือสิบ่ทันหิว มาลูกมา มากินพ่อเมืองอยู่ไสน้อง หรือสิรอคอยถ่าให้ลาวมาน้อสาก่อน แม่เป็นห่วงอาวรณ์ ย้านลูกเขยกับพ่อเฒ่าพากันเอา แต่เรื่องหิว โอ้ยเด้อน้อ โอ้ยน้อ บุญเฮียงเอ้ย แนวอยู่แนวกินแม่เฮ็ดไว้แล้วล่ะ คันหิวก็กินซะ แม่สินั่งเซามีแฮงอยู่นี่จักคราวก่อนเด้อลูกเด้อ ครับ บ่เป็นหยังดอกคุณแม่ ปาด ปาด ปาดสิโธ่ แม่เฒ่ามาคือโพดคือโพแท้นี่แม่ เฮาแบกไม้มาเมื่อยๆ ยังมานั่งปาของให้เฮาเบิ่งอยู่ กูสิอดได้บ่น้อ พ่อแม่ อิหยัง คือป่นแต่ปลาข่อแท้ คือบ่ปิ้งปลาเข็งใหญ่ให้ลูกเขยกินแหน่ อ้าว อยู่ไสลูกหล่าปลาเข็ง มันบ่มีดอก มันมีแต่ปลาข่อน้อย แม่ก็ป่นไว้ให้กินแล้วเด้ คันหิวก็กินซะ คันมันถืกตอนน่ะ แม่จั่งสิปิ้งไว้ให้กินหอมๆ ดอกปลาเข็งนั่น บุญเฮียงเอ้ย ย้านแต่อดบ่ได้ ปลาเข็งใหญ่มันเหลือกิน จนชีวิตบัดเหลียวเห็น สักกะสินสิเป็นบ้า มาคือลอยเข้ามาใกล้หัวใจกูฮ้อนวู มันสิเป็นของกู หรือสิเป็นของพ่อเฒ่าละน้อเจ้า แม่ปลา ผลาเฮามี โอ้ย โอ้ย ละนา ละนา โอ้ย อดได้บ่น้อ แม่เฒ่า ว่า พ่อแม่ เจ้ากินข้าวแล้วบ่ กินแล้ว เจ้าเคี้ยวหมากแล้วบ่ อ้าว เคี้ยวแล้ว เจ้าสูบยาแล้วบ่แม่ เอ้า บักนี่คือถามดูแท้แม่ โอ้ย อยากกินปิ้งปลาเข็งใหญ่เด้อ พ่อแม่ ให้ลูกกินแหน่นะ อย่าขี้ถี่หลายเถาะ เห็นว่ามีนั่นก็ได้ อยู่ไสล่ะปลาเข็ง อยู่ไสล่ะบักเสียง น่ะลูกแม่เอ๋ย คันแม่นมีบ่หวงไว้ ซื้อตามใจลูกทุกอย่าง นี่มันหมดหนทาง ตอนบ่ทันได้แล้ว หาไปแล้วจั่งสิมี เลาะในโขงเขตนี่กะมีอยู่ถมไป จักสิเอาวิธีใด จั่งสิเอาหน่อมันได้ ให้เบาใจซาเด้อล่ะ เสียเวลาอย่าเป่า บาดให้เห็นสมควร ตอนเฮาเสร็จก็เรียบร้อย คันเจ้า จั่งค่อยกินเด้อเฮียงเด้อ โอ้ยน้อ โอ้ยน้อ โอ้ยนา บุญเฮียง ครับ คันแม่นมี แม่มีน่ะ แม่บ่หวงไว้ดอก อดเอาซะก่อน ให้มันถืกตอนซะก่อนจั่งค่อยกินเด้อลูกเด้อ ไปกินป่นปลาข้อน้อยนั่นล่ะ บ่มีจั่งใดเห็นอยู่บัดนี้ เฒ่าแม่เอ๋ย เจ้าอย่าหวงแหนไว้ของกินเด้ อย่าขี้ถี่ ว่าตั้งแต่บ่มี ถือแพงไว้ให้พ่อเฒ่า ซั่นบ่เจ้าจึงค่อยหวง เอา มันก็บ่มีอีหลีเนาะ คือบ่คิดกว้างๆ แจกจ่ายลูกเขยโต ละยายผมโมโหบัดหาหิว หน่อมาแล้ว แนวกินดีอย่าหวงไว้ เอามาเลยเด้อเฒ่าแม่ เจ้าอย่ามัวตั้งแต่เหลียวงวกขวางวกซ้าย โอ้ยปานนั้น บ่แล่นหนีดอกเด้อยาย อ้อย อ้อย ละนอละนา เฒ่าแม่ เจ้านั่นว่าตั้งแต่บ่มี ผู้เห็นจนว่าตาสิค้างอยู่แล้ว เอา มันก็บ่มีอีหลีเนาะ ถ้าเบิ่งเด้อลูก สิบายหลังมันให้เบิ่ง อยู่ไส อยู่ไสล่ะ ให้เจ้านั่งอยู่ซื่อๆ โลดแม่ นี่ นี่นะ ปลาเข็งใหญ่นั่นนะ นี่แนวลูกอยากให้แม่เอามาให้กินนั่น อุ๊ย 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 เฒ่าแม่ ให้ลูกกินแหน่ อย่าให้แต่เฒ่าพ่อกินหลาย อิหยังหั่นนี่ อิหยังหั่นนี่ โอ๊ย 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 มึงบายของกูติบักบุญเฮียง นี่มันบ่แม่นปลาเข็งเด้อลูก นี่มัน นี่เนี่ย โอ้ย ไม้นี่มาคือหนักพ่อหนักแม่มันแท้ หิวก็หิว เมื่อยก็เมื่อย บุญเฮียงเอ้ย บุญเฮียง มาหาพ่อแหน่ลูกหลา อ้าว เฒ่าพ่อ ไปตัดไม้ไส คืออยู่โดนแท้ ลูกเฮ็ดจนว่าแล้วแล้วก็ได้ตอนนั้น ยังอยู่ดอกอันหนึ่งเฮ็ดบ่ทันแล้ว คันแม่นเฒ่าพ่อบ่มาไวนี่ รับรองว่าแล้วแน่นอน มา มา ให้ตายมันเถอะ เฒ่าพ่อนี่ก็ได้ อ้าว บักบุญเฮียง มันเฮ็ดบ่ทันแล้ว มึงก็สิอุกสิอังซั่นบ่ มื้อใหม่จั่งมาเฮ็ดก็ได้ดอก แต่ว่าพ่อมึงติบ่หิวข้าวแล้วบ่ เอ้า ฟ้าวกินข้าวซะเฒ่า ฟ้าวเมือมันสิค่ำก่อน คันว่าจั่งซั่น ข้อยก็สิปั่นกินเมือนำทางก็ได้ดอก เฒ่าเอ้ย หาแต่งเอาสิ่งเอาของแหน่ล่ะบุญเฮียง ละตอนนี้ตาเว็นค่อย ลมวอยวาย ใกล้สิค่ำ ความสิมืดอึมครึม ฝูงงัวควายก็เข้าบ้าน บ่เหลือข้างอยู่ทุ่งนา ละซุมพ่อลุงแม่ป้า เด้อแม่ป้า ผู้ออกป่าก็มาเอิ้น ถึงยามแลงพอดี ได้ไหลนัวถือมาบา มารำคาญเฮาหาย งัวของโตบ่เข้าแล จนว่าตาเว็นแดง จนว่ามืดดื้อทุ่งลาว บ่ทัน แม่นแลงนอน นอนซ้อนมัน อุ้ย ละนา ละนา โอ้ย นี่จั่งแม่นมึงเนาะ งัวโคตรพ่อโคตรแม่มึงเอ้ย นี่จั่งแม่นมึงเนาะ มึงบ่เห็นใจกูซั่นบ่ ไล่ตั้งแต่ตาเว็นแดง จนว่ามืดทุ่มลาวแล้ว ยังบ่เข้าแลงอยู่ มันคือโพดแท้เนาะ งัวนี่เนาะ บัวไลเอ้ย บัวไล โอ้ย นั่งตายอยู่เทิงเฮือนล่ะนั่น นั่งตายเทิงเฮือนล่ะเนาะ ลมพัดโอย ตะวันคอยลับ วันนานี้นะภูมิใจ จั่งสดใสบรรยากาศรื่นรมย์ แดดลมฝนตกนกบิน บินอยู่บินคนไปเหมือนผม เดินตามท้องนาผ่าลม แก้วผสมไผ่ที่สีซอ ฟังเพลงเสียงเพลงจากใจ เรายิ้มให้ ธรรมชาติสร้างขึ้นมาพร้อม ยิ่งพอใจสิ่งเรามี วันนี้ยามแลงลูกกล้วย มันเคยยิ้มให้ใจมียิ้มสวง กว้างกว้างทิวทัศน์ชัดงาม ให้น้องล้ำสัญญาว่าน้องรักใจเดียว รักคนเดียวไม่ยุ่งกับใคร เพราะคนบ้านไรใจเดียวรักจริง เราไม่ลิงหาใครได้เกิด คอยวันเกิดสองเราแต่งงาน บ้านเมืองฟ้ารุ่งมาแสงแดดบรรยากาศแดดร้อนครับ น้องบ่ต้องไปอยู่เมืองอื่น บ่จะลงจากลงของพ่อ เอาลงห้องลืมหน้าให้ตาผู้ไปลงเขาเจ้าให้นางเฝ้าเขาคืน คืนแต่งานประเพณีลมพัดชีวิตดีก็หนาวมาเย็น ออกพรรษาน้องย่าจะเทียน เทียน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 บูชา บาทเสียงผู้ตะไลน้องใส่ใส่บาท ในงานกฐินได้เข้ามา เขาเตรียมเสื้อผ้าไปอวดแฟนแดนไกล ไปหัวใจที่บ้านสาวบ้านพ่อบ้านดีใจ ยังทวงสัญญาว่าไง ยังทวงสัญญาว่าไง พ่อแม่จะให้ลูกชายไปว่า หาเขาให้น้ำตาลาเพียรเจตนาพ่อบอกไว้ น้ำลูกเมืองมาเดิน ขออย่าลืมสัญญาอีพ่อที่เคยบอก ในเศร้าชีวิตปัญหาอยู่ตามภาษาพี่น้องของฝ่าย มีเงินเหลือเกลือก็ดูเงินตาย เพราะคนกินได้ไม่เหมือนคนเมืองกรุง ไม่ยุ่งเหมือนสังคมผู้ดี งานประเพณีก็มีหนังฟังลำ เสียงกลองดังก้องกระหน่ำ เสียงกลองดังก้องกระหน่ำ เสียงกลองลำลำสาวนาให้ คนมีเลหวังโลกนี้หลอกขอสัญญาหักหลอก เสียงลำ บ่ลวงลำลำเลื่อนขึ้นหลัก บ่ลวงลำลำเลื่อนขึ้นหลัก บ้านนาสัญญาหลัก หักแก่บ่ไม่ หักแก่บ่ไม่ ขณะนี้ท่านกำลังรับฟังรายการหมอลำจากสำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล จังหวัดมหาสารคาม โทรศัพท์ 721534 สำหรับมื้อนี้เป็นการแสดงของยอดลำเพลิน คณะมาลัยทอง มาเล่นมาลำให้ท่านได้รับฟังกันในเรื่องปลาขอนลูกเขย สำหรับทีมงานคณะมาลัยทองนี้ เป็นหมอลำที่สังกัดและประจำอยู่สำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล จังหวัดมหาสารคาม โทรศัพท์ 721534 ติดต่อได้แห่งเดียว หม่องอื่นทางคณะบ่รับรู้ สำหรับมื้อนี้ขอได้รับความขอบคุณจากลูกหลานชาวคณะมาลัยทอง สำนักงานหมอลำสันติภาพบันเทิง และดิฉันจันทร์เพ็ญ เด่นนภา สวัสดีค่ะ ท่านผู้ฟังที่รักและเคารพ ช่วงเวลาแห่งความสำราญต่อไปนี้ เป็นรายการหมอลำจากสำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล อำเภอเมือง จังหวัดมหาสารคาม โทรศัพท์ 721534 จัดทำรายการโดยดิฉันจันทร์เพ็ญ เด่นนภา สำหรับมื้อนี้ขอเสนอยอดลำเพลินคณะมาลัยทอง มาเล่นมาลำให้ท่านได้รับฟังกันในเรื่องปลาข่อนลูกเขย ติดตามรับฟังกันต่อไปได้เลยค่ะ ใครหนอทำธุรกรรมทำอยู่ไม่หาย รักมาลายอภัยเมื่อเธอทอดทิ้ง จริงหนอจริงที่ฐานะของพี่จน รักเลยร่วงหล่น แต่เปื้อนด้วยคราบน้ำตา ลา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  เมื่อเธอเขาลาจงจำใจคืน สิ่งไม่อยากลืน ต้องคืนคืนคมฤดี ขอให้สุขีในฤดีปีใหม่มาเยือน รักจะได้ตักเตือน ลมเตือนมอคอนี้ ขอให้ได้นางทั้งราศีมกรามาต่อผู้จำกาจร ในสถานการณ์ที่นี้ไกลบ่อะไรความหนักสิ่งใดเดินบนบานจะเล่าสันเจ้าของเฮาจะเมื่อจอคอยอหัวบอกว่าจัวดินลมดินฟังฟ้าสลายแต่เจ้าก็บ่เดินตัวไอ้ได้มาได้บ่พอเดินเจ้าใจปะนั่งตั้งขึ้นมาตีไอ้มาจนจนกระโดดจนก่อนหน้ามนไปเห็นภาพเลย พอถึงปีใหม่ต้องเจอ พอถึงปีใหม่ต้องเจอ ลืมหมดเลยคำสัญญาเราสอง ของใหม่มาแทน ตั้งแต่ละเขามีเงินเดือน ได้ข่าวว่าเป็นเสมียน ได้ข่าวว่าเป็นเสมียน คือจำเงินก็รอพอกัน นางเจ้าตังอีแม่นางเจ้าตัง สัญญาเราห่างขาด เจ้านางเอ๋ย เจ้านางเอ๋ย ขอให้มันความสุขความหอมให้ประคองความรักกันก่อน ผมปานต้องจะมาจำได้บุญถึงปีใหม่ยาว แล้ว แก้วเอ๋ยแก้ว แก้วจงไปเอง เองเอง ปีใหม่เข้ามาเยือน คำน้องสัญญาปียังไม่เลือน วันไหนเขาถึงเดือน น้ำตาเธอเปื้อนกลับมาหาแฟน ยังฟังนั้นสัญญาเดิมว่าลานั้นก็ปาเราเจ้าให้เป็นแก้วน้ำตา ดังตุ้มตามกับคนตาคนมอง ดังตุ้มตามกับคนตาคนมอง ถึงสิเป็นมือร้องก็ว่าเลยเด้อแก้วก็ว่าเลยเด้อนางแก้ว โอ้ย นี่จังแม่นมึงเนาะ งัวโคตรพ่อโคตรแม่มึงเอ้ย นี่จังแม่นมึงเนาะ มึงบ่เห็นใจกูซั่นบ่ ไล่ตั้งแต่ตาเว็นแดง จนว่ามืดชุ่มล่าวแล้ว ยังบ่เข้าแลงอยู่ มันคือโพดเนาะ งัวนี่เนาะ บัวไลเอ้ย บัวไล โอ้ย นั่งตายอยู่เทิงเฮือนล่ะนั่น เออ นั่งตายเทิงเฮือนล่ะเนาะ เป็นหยังคือบ่มาไล่งัวเข้าคอกซอยกันแหน่ เบิ่งแหน่มันแล่นหน้าแล่นหลังกายหน้ากายหลังอยู่นี่ สิเฮ็ดสมตอนซะเนาะ งัวนี่เนาะ อย่าชวนบัวไลอยู่เทิงบ้านรำคาญหลายเลยเอิ้นสาย โอ้ย บักผีฮ้ายใหญ่ บอกมาเลยงัวมาฮ้ายกันหั่น บัดควายอีเจ้านั่นอยู่ไส หรือจะคิดอยากได้งัวเพิ่นเป็นงัวโต โซตกลงก็เลยเอาไล่งัวเข้ามาบ้าน มันบ่ทันสิไปเข้าแนวบ่เคยเจ้าสังวา โพดว่าชั่วฮ้ายกว่าหมา โอ้ย เสียงกระเดาซื่อเบื้องบ่คือบาน แม่นหมู่เขา โอ้ยเด้งน้อ โอ้ยละเด้อ ระด้าง เจ้าเบิ่งหน้าข่อยคักๆ ก่อนนะ หน้าข่อยมันเป็นจั่งใด๋ก็เดี๋ยวนี้ เอ้า สิให้เบิ่งคักทำใด เจ้ามันก็หน้าสวยหน้างามน่ะตัวเนาะ มันบ่แม่นสวยแม่นงามดอก มันสูน มันสูน รู้จักบ่เดี๋ยวนี้ มันสูน ห่าเอ้ย บ่รู้จัก เจ้าสิไล่จั่งใด๋ ไล่เบิดมื้อเบิดคืน มันก็บ่เข้าดอก มันบ่แม่นงัวเฮา มันเป็นงัวผู้อื่น เฮา มันแม่น มื้อเช้านี้เจ้าไปเลี้ยงควายบ่แม่นบ่ บัดยามมื้อแลง ก็ไล่งัวเข้ามาบ้าน ไสควายเฮาไปไส ไปหาไล่เอาเด้อ คันบ่ได้ มึงบ่ได้นอนนำกูคักๆ มื้อนี้ ไป ไปหาเอา งัวเพิ่นน่ะปล่อยไป กูไปเฮ็ดแนวกินก่อน โอ้ เป็นตายากไปหน้าแท้น้อ หั่นเนาะ เอ๊ะ มันแม่นความเขาว่าอยู่บ่ มื้อเช้านี้ เขาให้เฮาไปเลี้ยงควาย บาดยามเข้ามายามมื้อแลง พัดไล่งัวเข้ามา โอ้ย ห่ามึงเอ้ย จำได้แล้ว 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 เฮาลืมไปเอง บักห่ากินหัวมึงเอ้ย บักเสี้ยงกาเดา บักห่าขี้ซัวใหญ่เอ้ย เอ้า เฮาสิไล่งัวไปคืนเขาเบิ่งกันนะ ล่ะพี่น้องเอ๋ย เดือน 11 มาฮอดแล้ว ไผกะแต่งแสวงหา มีปูปลาหวานข้าว คู่สู่อันน้อเตรียมไว้ เพื่อสิเอาไปให้ผู้เขาตายได้กินอิ่ม ละมาพ้อกันแต่ละครั้งทางเฮาต้อง แม่นละแต่งตามใส่งาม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  โอ้ยโอ้ยน้อ โอ้ยละนา เดิกพอลาทีขอน มัวแต่นอนจนลืมตื่น ลูกสาวลงวัดแล้ว ทางยายนี่พอดีเฉย บ้า สิลงพาเข้าเดิกนำอีนางก่อนนะ เดี๋ยวก่อนแม่ อย่าฟ้าวไปแต่วัดหลาย ลืมแล้วบ่ ไปเฮ็ดต้อนมื้อวานนี่แหม เอา แม่นหยังเนาะ คันเฮ็ดบ่ทันแล้ว มื้อใหม่จั่งเฮ็ดก็ได้ตั๊ว มา มาให้ลูกเฮ็ดต้อนให้มันแล้วซะแม่ เอา บักบุญเฮียง มึงอยากเฮ็ดมึงก็ไปเฮ็ดโลด กูบ่ว่าดอก กูบ่หวงบ่ห้ามดอก เฮ็ดแล้วแฮ่งสิได้กินปลาตั๊ว ไปเฮ็ดโลด กูบ่ว่าดอก แต่ว่ามื้อนี้น่ะไปนอนซะก่อน ให้มันแจ้ง ให้มันฮุ่ง กูสิลงวัดก่อนละ เฒ่าแม่เอ้ย นี่จั่งแม่นโพดเจ้าเว้าบ่ซื่อถือตรง จนเฮาลงมารัดเที่ยงคืนบ่นอนซ้ำ ละคือบ่จำคำเว้าสองคนเฮาเว้ากันม่วน คืนนี้เห็นสมควร บ่มีไผสิพบพ้อดอกเด้อเจ้าแม่ยาย ละคันเจ้าอ้ายไฟฟ้าเขยสิพาลงกลางเดิ่น อย่ามัวเพลิด อย่ามัวเพลิน มาฟ้าวไปเฮ็ดต้อน มาฟ้าวลงไปเฮ็ดต้อน ให้มันแล้วก่อนเที่ยงคืน ดอกเด้อยาย อ้อย อ้อย ละนา ละนา เฒ่าแม่ มาฟ้าวลงไปเฮ็ดต้อน ให้มันแล้วเถาะ เดี๋ยวนี้ลูกเขยมีแต่ฮ้าว บ่มีง่ามสิค้ำ ให้แม่นี่หาง่ามค้ำให้แหน่เด้อ ไป ไปเฮ็ดต้อนให้มันแล้วเถาะแม่ ละบุญเฮียงเอ๋ย เดี๋ยวนี้ยังบ่แจ้ง อย่าฟ้าวแต่งให้พาไป ใจเย็นๆ โลดเด้อคำ มื้ออื่นไปก็ยังได้ อย่าเป็นคนใจฮ้อน ไปนอนซาให้แจ้งก่อน แม่เป็นห่วงอาวรณ์ ตื่นขึ้นมาน้องมื้อเช้าไปทางเจ้า จั่งค่อยไปเด้อเฮียงเด้อ โอ้ยน้อ โอ้ยน้อ โอ้ยละนา บุญเฮียง อย่าเป็นคนจู้จี้จุกจิกหลายเถาะ ไปเฮ็ดกลางคืนมันเฮ็ดบ่ได้ดอก มันบ่เห็นฮุ่ง ไปนอนให้มันแจ้งซะ แม่สิลงวัดแล้วล่ะ ว้าย เฒ่าแม่ สั่งว่ามื้อนั้นมื้อนี้ มันคือยากคือซ้าแท้น้อ เบิ่งก่อนนะ เฮ็ดต้อน เอาอันนี้ให้มันแล้วก่อนเที่ยงคืนก่อนนะ เฮ็ดแม่มันหม่องนี้ละเว้ย โอ้ย บักบุญเฮียง บักบุญเฮียง บักลูกเขยไวไฟ มันชวนกูไปเฮ็ดต้อน มันบ่แม่นตั๋ว บัดใดแท้ มันสิเฮ็ดก้อนใหญ่ให้กู กูบ่ยอม กูบ่ยอม เฒ่าจานใสเอ้ย เจ้าลุกออกมาเบิ่ง เจ้าลุกออกมาเบิ่ง ลูกเขยไวไฟของเจ้า มันสิเฮ็ดก้อนใหญ่ให้ข่อยแล้ว พ่อเฒ่าอันนี้ ออกมาเบิ่ง อ้าว อ้าว เป็นหยังล่ะยายทองดำ ผู้ใดสิไปเฮ็ดต้อนเฮ็ดดียามกลางค่ำกลางคืน หรือบักบุญเฮียงมันสิไปเฮ็ดซั่นบ่ อ้าว เป็นหยังคือแก้ส่งแก้ผ้าจั่งซั่น บุญเฮียงเอ้ย นุ่งเสื้อผ้าซะก่อน จั่งไปเฮ็ดก็ได้ดอกลูกหล่า เฒ่าจานใส เจ้านี่ใจเย็นคือน้ำ เจ้าฮู้จักบ่ เจ้าฮู้แล้วบ่ บักบุญเฮียงมันสิ เจ้าฮู้จักบ่ เฒ่าห่าเฒ่าผีบ้า เบิ่งดู มันสิไปเฮ็ดต้อนพ่อต้อนแม่มันจั่งใด ละพ่อจันใสใจฮ้อนๆ ฟังความเมียมาเว้าว่า มันหลุดชั่วฮ้ายความหา ลูกเขยโตมาฮ่วมบ้าน ผ่านหาเรื่องอยู่บ่เซา มันฮอดบ่เข้าเป้า เว้าบ่เซนอถือตรง หลงงมงายนำกรรมผู้สู่คนที่มาร่วม ความประสงค์เขานั้นมีแนวใดบ่ฮู้ปอง เคยบ่ไปตามความ เคยสองคนเพิ่งบ่ได้เป็นแนวนี้ ต้องไล่หนีกำเวรนี้ โอ้ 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 โอ้ยละนา จั่งแม่นน้อบักบุญเฮียง จั่งแม่นมึงเว้าบ่ซื่อถือตรง บัดใดแท้ มันบ่แม่นมันสิไปเฮ็ดต้อน มันสิเฮ็ดเมียกูตั๊วนี่ เป็นแนวนี้กูกับมึงสิอยู่นำกันบ่ได้ดอก มึงสิไปไสก็ไป เก็บเอาเสื้อผ้าลงเฮือนไปแต่ในกลางคืนนี่ล่ะ ไป พ่ออย่าฟ้าวฮ้ายฟ้าวด่าลูกหลาย ฟังก่อนสิเว้าให้ฟัง เฒ่าพ่อเอ้ย เจ้าอย่าโวยวายฮ้องเสียงดังให้คนตื่น มีแต่เฮาเจ้าข่อยคันเซาไว้ก็แฮ่งดี เรื่องมันพอส่ำนี้บ่หนักหน่วงพอปานใด ให้เห็นใจผู้เป็นเขยมาอยู่นำแน่เด้อเจ้า เอาแต่ความดีไว้อย่าถือกันเด้อเฒ่าพ่อ ลูกนี่ยกมือขอ อย่าสุจำให้ห่าง ทางผมนี่บ่อยากไป ใจมันเท อ๋อ โอ้ยน้อ อ้อย ละนา ละนา อ้าว เฒ่าพ่อ เรื่องส่ำนี้อนุโลมให้ลูกบ่ได้บ่ ลูกหน้ามืดตามัวซื่อๆดอกคุณพ่อ อย่าให้ลูกได้ปาลูกปาเมียเถาะ เดี๋ยวนี้ยังบ่ทันมาแต่วัดอยู่ เนาะพ่อเนาะ เนาะคุณแม่ บุญเฮียงเอ๋ย มึงอย่ามากล่าวเว้าให้กูอ่อนทางใจ บักจังไร บักน้ำหมา อย่าสุมาเนาะจ้าเว้า เซาสาเด้ออย่ามาดื้อ บักอือถือหมาบ่อยาก ขืนเว้าไป ย้านบ่ตีนสิใส่ปาก บักบุญเฮียงมึงอย่าเว้า ไปเซาแม่ อย่าสิเถียงไปเลยมึง โอ้ยน้อ โอ้ยน้อ โอ้ยนา บุญเฮียง มึงบ่ต้องเว้าอีกดอก มื้อวานนี้ เห็นกูบ่ปาก เห็นกูบ่เว้า มึงสิลึงแล้วลวน ลวนแล้วลึงบ่ อย่าฝันเลย ว่ามึงสิได้เฮ็ดต้อนให้กู มึงอยากเฮ็ดเมือเฮ็ดให้แม่มึงพู้นเด้อ ไป ลงจากเฮือนกูไป ลูกสาวกูบ่ต้องห่วง กูเว้าได้ ไป พ่อมันเฮาก็ได้ เข้าไปนอนซะมันแจ้ง นี่ล่ะบักบุญเฮียง คันมึงสิไปก็ไปซะ มึงบ่ต้องกังวลใจดอก ส่วนลูกสาวกู กูเลี้ยงได้ แล้วมึงก็จะอยู่ให้กูเห็นหน้าฮอดมื้ออื่นเช้าอีก ถ้ากูเห็นหน้ามึง รับรองว่ามึงตาย โอ้ย โอ้ยน้องกูน้อง ว่าสิได้เฮ็ดต้อนให้แม่เฒ่า ก็บ่ได้เฮ็ดเลย เอาไปเอามา โตพัดได้หนีจากลูกจากเมียซ้ำ โอ้ย กลุ้มใจหลายเด้ เฮาต้องคืนไปเมืออยู่นำแม่เฮาก่อน ยงเมียง ละเสียงกระเดาเอ้ย ความเริ่มตอง บัดนี้แขนจอลอ ละพ่อปันเสื้อผูกท้อง ดึงเอาเข้าใส่กัน ละส่วนทางเมียว่านั้น เด้อว่านั้น บ่เว้าต่อละทั้งผัว อยู่กันไปไผมันเกี่ยวกันละน้อง จักไผดีไผฮ้าย ผัวกับเมียบ่ฮู้ปอง เลยบ่ไปตามคอง เมียอยู่เทิงผัวอยู่ใต้ ใจมันบุญ อยู่บ่เศร้าเหงาในสวง โอ้ย นี่จังแม่นมันเนาะ นี่จังแม่นมันเนาะ เมียนี่ เขามันกะนึ่งกินผู้เดียว นึ่งมันกะนึ่งน้อยๆ พอไปแล้วมันกะเบิดเท่านั้น ตัวมันสิให้กูกินอิหยังเนาะ อยู่เฮือนก็อยู่เฮือนนี่เนาะ เว้าพื้นนอนกะให้นอนตาราง โอ้ย กูกุ้มเด้อ กูกุ้มใจเด้อ เมียเอ้ย เมียมันสร้างเฮ็ดกูได้เนาะ มันคือบ่สมกูคิดฮอดมันแท้เนาะ เมียนี่เนาะ กูมาคือฮักคือแพงมันคักแท้ เมียนี่ อ้าว พ่อลุงกะเดา ผู้ใดซังผู้ใดแพง เอื้อยบัวไลลาวแพงเจ้าอยู่บ่แม่นบ่ ควายลาวก็บ่ให้เจ้าไปเลี้ยง เพราะว่าลาวแพงผัวลาว ลาวเลยให้นอนอยู่บ้านซื่อ ๆ โอ้ บัวไล บัวไล เจ้าฮักข้อยบ่ เจ้าแพงข้อยบ่ ไปเลี้ยงควาย อ้ายก็ฟ้าวมา จักมื้อแล้วที่บ่ได้นอนนำเจ้า บัวไล มาให้อ้ายกอดจักหน่อยแหน่ อุ้ย กอดโลดแหน่สู มันสิเป็นหยังเนาะ เมียเจ้าของกอดพร้อม หอมพร้อมพุ้นล่ะเนาะ มาโลดแหน่ มา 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 อ้าว พ่อลุงกะเดา เจ้าเป็นหยังจังเฮ็ดไปทั่วทีปแท้ ข้อยบ่ได้มาให้เจ้ากอดเด้อ ข้อยสิมาถามเอื้อยบัวไล ปล่อย ปล่อยข้อยเดี๋ยวนี้ เอื้อยบัวไล เจ้าบ่ต้องไล่ควายเข้าคอกดอก มาเบิ่งดู มาเบิ่งผัวของเจ้าดู อ้าว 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 ไอ้เสียงกะเดา เซาเดี๋ยวนี้เด้อ เซา คันบ่เซา ข้อยสิเอามีดโต้ฟันหัวเจ้าเด้อ ได้ยินบ่ นี่อีบัวไลเด้อ นั่นอีลำไพน้องสาวมัน บ่ได้ว่า อย่าลามปามเบิดซุ่มเบิดซุ่มเด้อ ตับจักบาดซะน้อ ตับจักบาดซะน้อ โอ้ย ว่าสิตับไว้ให้หาเลย กะเดาเอ้ย เดี๋ยวมองขวามองซ้าย เอาสายตาสอดไปใส่ นั่นแม่นสาวบัวไล นั่นลำไพผู้น้อง เฮามองแล้วหากเห็นจริง หญิงสองคนยืนเทียมข้าง เสียงกะเดาเอ้ย จนหน้าลาง ละคิดไปไปมามา ละคือตัวเองผู้ทาย มาลืมตำ ว่าแม่นเมียเสียใจ โอ้ย โอ้ย เจ้าสันบ่บัวไล หากินหัวมึงเอ้ย ลืมอีกแล้ว ลืมอีกแล้ว บักเสียงเอ้ย ลืมอีกแล้ว ลำไพ อ้ายขอโทษเด้อ อย่าสิว่าจังซั่นจังซี่เถาะ อ้ายขอโทษอีหลี อ้ายลืมอีหลี อ้ายบ่ได้ตั้งแกล้งนี่ เสียงกะเดาเอ้ย นี่จังแม่นพ่อเจ้าเว้าว่าแต่ลืมหลง จนสิงงแล้วทั้งหัวบัดเบิ่งผัวนาโตแล้ว โอ้ย มันก็ลืม แล้วบ่ค่อยกะมาพ้อผู้ใดน้องสิโอ้ หรือเจ้าใส่ตัวเหลือแกล้งผู้นั้นผู้นี้ ให้เขานั้นเสียใจ บ่ได้แกล้งเด้อ ในเทื่อนี้คือสิเชื่อบ่ได้ กูต้องไล่ให้มันหนี คนอาปีคนพาล คนพาลเอ้ย บ่ให้มีอยู่ในบ้าน สันดานมันเลวร้าย หนีไปตาย อยู่บ่ห่วง ปล่อยมันไปตามดวง เสียงกะเดาโพดฮ้าย ว่าไรน้อง แม่นบ่เอา ว่ายังสวย สี่ยงกะเดา แม่นหยัง แม่นเจ้าสิหลง แม่นเจ้าสิลืม กะเมือลืมอยู่นำพ่อนำแม่เจ้าพู้นเด้อ ส่วนบัวไลบ่ขอเอาอีกแล้ว ป๋า ป๋าคักๆ ผัวคนขี้ลืมจังซี่ กูต้องป๋าคักๆ ป๋ามื้อนี้ล่ะ อดเว้าความใหม่เด้อ ไปลำไพ มาเมืออยู่นำอีพ่ออีแม่เฮาพู้นน้องหล่า ไปหนี คือสิเข้าใจละเนาะบัดนี้ ไอ้เสี่ยงกะเดา เอื้อยบัวไลลาวบ่เอาเจ้าอีกแล้ว เจ้าหลงเจ้าลืม คันลืมนี่หลาย ลืมกินข้าวซะเด้อ มันจั่งได้ตายไวๆ ไป เขยน้อยกะหนี เขยใหญ่กะหนี มันบ่ดีทั้งสองคนเลย ไป อย่ามาอยู่ให้ข้อยเห็นหน้าเถาะ ลำไพบ่อยากเห็นหน้าคนขี้ลืม เชอะ เมืออยู่นำอีพ่อกูกันนะ เทศกาลผ่านมา แค่ปีกว่าๆ ไม่น่าลืมกัน ในงานบ้านนอกคนสร้าง สัญญาว่าจะรักมั่น จุดธูปเวียนเทียนร่วมกัน อธิษฐานจะรักมั่นที่โรง มีของขวัญให้มา เป็นผ้าเช็ดหน้ากับโบผูกผม พี่ผูกโบให้น้อง ก็มองว่าสวยคำชม น้องอายหน้าแดงอังกง ลูกสายตาคม เมื่อเธอจ้องมอง วันออกพรรษา ผ่านมาสีหน้าไม่ผ่อง สัญญาไม่เป็นสัญญา พอเธอฟ้าไม่ดึงดอกฟักทอง ไม่หันมาเดียวเจ้าของ โบผูกใจน้องเป็นโบรักสีดา ลืมความมาละสัญญาว่าฟ้า ลืมความมาละสัญญาว่าฟ้า ออกพรรษาไปแล้วสิขอน้องแต่งงาน สุดสะบัดขอแต่งแต่งเอาหัวสะเนาสะมวน เสียงยังแว่วยังติดหูน้องอยู่ เสียงยังแว่วยังติดหูน้องอยู่ ว่าสิบอกให้ฮู้เป็นวันของใจ ผูกเราไว้ในโบรักสีดำเลยบ่จุดไปนะ บัดนั้นไปใครมาเลยไม่เห็นหน้าพระของฝัน จะมองได้ ก็ไม่เหมือนทุ่งบาดาล มีหนุ่มเข้ามาติดพัน แต่ว่าฉันไม่พันสายตา ว่าน้องจริงไม่ใช่หรอกนะ ด้วยใจฉัน รักมันเอาไม่เสื่อมศรัทธา กำกำกับมันสัญญา อภิวานี้ยังจดจำ บอก ขณะนี้ท่านกำลังรับฟังรายการหมอลำจากสำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล จังหวัดมหาสารคาม โทรศัพท์ 721534 สำหรับมื้อนี้เป็นการแสดงของยอดลำเพลิน คณะมาลัยทอง มาเล่นมาลำให้ท่านได้รับฟังกันในเรื่องปลาขอนลูกเขย สำหรับทีมงานคณะมาลัยทองนี้ เป็นหมอลำที่สังกัดและประจำอยู่สำนักงานหมอลำสันติภาพบันเทิง ริมคลองสมถวิล จังหวัดมหาสารคาม โทรศัพท์ 721534 ติดต่อได้แห่งเดียว หม่องอื่นทางคณะบ่รับรู้ สำหรับมื้อนี้ขอได้รับความขอบคุณจากลูกหลานชาวคณะมาลัยทอง สำนักงานหมอลำสันติภาพบันเทิง และดิฉันจันทร์เพ็ญ เด่นนภา สวัสดีค่ะ